느낌 자체가 틀리죠? 네네, 다르네요. 자, 한번 2차 하면서 한번 달려볼게요. 한 130 한번 밟아보시게요. 예? 지금 120인가요? 네네, 네, 130 한번 밟아보게요. 네. 살짝 이게 오르막길인데, 자, 밟았습니다. 고속주행 어떠신가요? 다릅니다. 지금 예, 엔진 떨림도 지금 현저히 좀 적고, 예, 예. 부드럽게 나가는 게 이게 지금 와닿네요. 이게 그죠? 발에 와닿아요. 부드럽게 나간다는 거에 지금. 예. 안전성 있죠? 네네, 안정성이 있습니다. 맞습니다. 지금 네. 130이죠? 네네. 처음 130을 밟은다고 말씀하시는데, 네네. 더 밟을 수도 있겠죠. 안전성이 더 확보가 되니까. 네네네. 이 정도입니다. 이 와류 장치가. 아,